YouTube မှာ channel မှာတင်ဆက်ထားသောဗီဒီယိုစကားတစ်ခုလုံးကိုဖြစ်စေတစိ့ဒေတာကိုဖြစ်စေကူးယူခြင်းအခွေပွားခြင်းနဲ့မြည်သည့် social media ပေါ်တွင်မဆိုထုတ်လွှင့်ခြင်းဖြန့်ဖြူးရောင်းချခြင်းများကိုအမှုပညာရှင်များ၏အကျိုးစီးပွားထိခိုက်စေနိုင်သောကြောင့်အလေးနက်တားမြစ်ထားပါရခင်ဗျာကူးယူဖော်ပြခဲ့ပါကဆက်သွယ်ဥပဒေပုံမှာ66ကားငယ်ရဖြစ်စေရုပ်မြင်သံကြားနှင့်ဗီဒီယိုဥပဒေပုံမှာ33ခခွေရဖြစ်စေလိုအပ်သလိုတရားစွဲဆိုမည်ဖြစ်ကြောင်းနှင့်3နှစ်ထက်မပိုသောထောင်နဲ့ငွေဒဏ်သိန်း30နှစ်ရလုံးဖြင့်ကြားတင်နိုင်ကြောင်းအသိပေးအပ်ပါရခင်ဗျာThank you.
မေကော်ဖီရပြီအေးရမေအမေတမီးဘာခိုင်းအောင်လဲခိုင်းတော့ပါဦးတမီးလေဟုတ်သမီးလေးကလိမ်မာလိုက်တာငါသမီးအရင်လေးလို့လည်းဖြစ်နေပြီဖြစ်နေတော့သားနဲ့လက်ထပ်ပေးလိုက်ချင်တယ်အဲ့ဒါဆိုမိသားစုတွေတစုတည်းတစ်ပေါင်းနဲ့ဖြစ်သွားပြီခစ်တာငါသားပဲငါသားကမိဘအုပ်ပြီးမကြည့်ရတော့ခက်ဆူဆူခက်ရမ်းရမ်းဖြစ်နေတယ်သမီးပေါ်မှာလည်းအနိုင်ယူကြလိုက်တာဖြစ်မယ်မထင်ပါဘူးလေသမီးတွေတခြားကိစ္စစဉ်းစားပဲကောင်းမယ်ไปมาปี้ดูล่ะเฮ้ชิมิ้งจ่อนี่ตะบกันโอ้ย่าอีโกยะโกยะแหละดิต้าสุราเนี่ยย่าเนี่ยจ้าให้มาเฉิงกาล่ะซะชื่อดิจ้ากาล่ะนี่เนี่ยเราสร้างมาเด้สะแกจี้สะแกเจ๋นี่ပြောတော့แจ่วเลยตะลงจ่อดาเนี่ยเมียวเมียวพยาตั๋วเลยวะมาเนี่ยตั๋วไอ้ตนุกาเนี่ยลาขอตั๋วเลยโกยก้าตําจ๋าอูล่ะแม่จ๋ามางากูมันดูแล้วဟွန်းဒါဟုတ်လေငါညီလို့တော့စော်ကြီးအိတ်တာမဟုတ်ဘူးနော်ကိုရအိမ်ပြန်လာတော့တိတ်နောက်ကြတာပဲနော်ဘယ်လျှောက်သွားနေအဘယ်တော့ညီဘူးပါမဆဆူဆဆူတာမဟုတ်ပါဘူးမမေရမှာပြောနေတာတနေ့တနေ့ငါသားလေးဘယ်များလျှောက်သွားနေလဲမသိဘူးတဲ့တနေ့တလေများအိမ်မှာနေလို့ရှင်သိကောင်းမှာပဲတဲ့အဲ့ဒါဆိုလို့ရှင်သူသားလူသွားဆုချမှာတဲ့မနေ့ရောတနေ့ရောလေကိုရအိမ်ပြန်လာအရန်နောက်ကြတာမှလားအမက်အရန်စိတ်ပူနေတာတော်တော်ယုံနဲ့မအိမ်ဘူးကိုတရက်တလေလေးအိမ်ဆော့ဆော့စီပြန်လာပါလားဟဲ့ဝေယောငါငယ်ပြီးနားတောင်နေလို့အကောင်းမှတ်မနေနော်မင်းကမမေကိုအကြောင်းပြရင်ငါဆရာကြီးလုံးနေဟလားနားအောင်မယ်ရောယုံဆိုတဲ့နာမည်က country ဆိုင်နော်ဒါပေမဲ့ဒီနေ့ခင်နာမည်ရေးစီးကြောင်းထဲမှာကြတော့အဲ့နာမည်လေးကဖန်ကလေးတပွင့်ရဲ့နာမည်လေးလို့ဖြစ်နေတယ်။ရောက်ရုံမေကအဲ့လိုနာမည်မှဲ့ဖို့စိတ်ကူးရတာ။အញ្ញမ်းချီးကျူးမိတယ်ဗျ။ဒီနေ့ကရိုမန်သိပေမဲ့စမ်းပြတဲ့လက်ဖွဲ့ကြီးကိုကျွန်တော်တက်လိုက်ပါ။ကျွန်တော်တော့မလို့ပါ။ရောက်ရုံဆိုတဲ့နာမည်ရောနာမည်ပိုင်းရှင်ကိုဆက်ဝင်သွားပြီးတော့ရှင်းမကြောက်တဲ့အတိုင်းပဲ။ကျွန်တော်ပေါ့ရှာတာမနမ်လိုက်ကြရအောင်။ဟောတာ။လာ။ဟဲ့။ဆားပြီလေ။ဘယ်ပတ်ဆားတော့။ဆားခဲ့ပြီတဲ့။ဆားမလာတော့ဘူး။ဘူတိုင်းစီလာတာအရေးပေါ်ငွေနည်းနည်းလှည့်ချင်တော့တယ်ကြာ။ဒါဘယ်လိုလုပ်ကြလဲ။50လာနေပေါင်းခုနသားရဲ့စကားထဲမှာခဏလှဲ့ပါဆိုတာပါတယ်သားကဒီငွေကိုပြန်ပေးမယ်ဆိုတဲ့သဘောပေါ့ပို့မလဲလဲပြောနော်ဘလို့ရဲ့ဒီဒေဒီသားကိုပြေတော့ပေးမှာပဲမလဲသားကံကောင်းပါလေအိမ်မှာ10သိန်းတက်ပို့ပြီးတော့ငွေသားဘယ်တော့မှမထားဘူးဒါပေမဲ့မနေ့ကမိတ်ဆွေတယောက်ကျွေးလာဆက်သွားလို့အိမ်မှာသားလိုချင်တဲ့ငွေအစင်းနဲ့ရှိနေတယ်ဟာဒါဆင်တော့အဆင်ပြေပြီတည်းရေကျေးဇူးပါပဲဟိုတားယူသွားတဲ့ငွေကိုအလကားယူလာမဟုတ်တော့တည်းဒါပြန်ဆက်မှာဟိုဒါပေမဲ့လုပ်ငန်းသဘောရအတင်းဆောင်လေးရှိတော့နည်းနည်းကြာရင်ကြာမယ်ပေါ့တည်းရဟိုတားပါချင်းဆိုတော့အတိုးမရှိတော့ဒါရဲ့အရှိမအလုပ်လုပ်ရတာအဆင်ပြေတာပေါ့တည်းအဲ့စိတ်ဓာတ်မျိုးတည်းသဘောကြတယ်ဒါပေမဲ့တခုတော့ရှိတယ်ငါသားလူတယောက်ဟာလက်ထက်မှာငွေလေးပါလေးရှိလာပြီဆိုရင်လောင်းကစားတို့ငွေရစီဝါအဲ့ဒိတ်ပင်မရှိတဲ့အလုပ်တွေနဲ့ငွေကိုဖြုံးပြတ်တတ်ကြတယ်။တားအောင်တည်းအဲ့လိုမဖြစ်စေတည်းဖိတ်ကြပါဒီကသားရမျိုးမလုပ်ပါဘူး။ဒါကသားခဏဆောင်းတည်းငွေသွားရလာမှာဟာ Thanks Dad ဆောင်းဆောင်းနေ။အော်
ရောက်ပြန်ကြပြီလားအခုဝင်ပါမယ်စောစောစီစီဘာကိစ္စဒါစီကိစ္စကြီးလို့ခဏလာဩကိုစီလာတာဟုတ်တားဖားတွေဘာတွေနဲ့လဝါချင်းရိုက်နေပါလဲတိတ်တိတ်ရလားမသိရင်တချို့ကိုရေးကိုတာကိစ္စဆိုတာကာယကံရှင်ရပြောလို့တခြားလူသိတာမကောင်းဘူးကိုကိုကတင်းကြီးယောက်ျားလေဖုံးသွင်းမှန်ကိုကိုသားဆိုတော့တို့တည်တည်နော်ဗောမသိရင်ခင်ဗျကျွန်တော်ထင်လာတာကပိုပြီးရေးချင်နေပါလားဗျာပြောပါဟောကျေးဇူးပါတော့ပါနော်အေးကဲမောင်ဝင်ကြဘူးရောစိတ်ဝင်စားဘူးအတော့ကိုပဲစိတ်ဝင်စားတယ်ရှင်းတယ်နော်ပါလေ။ဘုံဘေးမှာလှုပ်လို့ပြတ်သားရဲ့ဆိုကျွန်တော်တို့ကပြီးပြီလား။အဲ့လောက်လည်းမဟုတ်ပါဘူးဗျာ။ကျွန်တော်ငွေကိုစိတ်ဝင်စားဘူးဆိုလို့ကျွန်တော်ကြီးကြဲတော့မထင်နဲ့တော့။အဲ့ဒါအမှန်ပဲဗျာ။ငွေကိုစိတ်ဝင်စားပြီးလှုပ်ရင်ငွေပဲရမှာ။ရှာပါမှမရဘူးဗျာ။အလုပ်ကိုစိတ်ဝင်စားပြီးလှုပ်ရင်ငွေလည်းရမှာ။တခြားစိတ်ဝင်စားစရာကောင်းတဲ့အရာတွေအများကြီးရတယ်။ဒါအမှန်ပဲ။ကိုစက်လာအောင်ပြေးပြီ။အဲ့ဒါရေးပြေးပါလှုပ်ရင်မင်းကလေဟိုအပြက်သွားတာကြာလာပြီမနေ့ဆော့ဆော့ကိုလေခမင်းပူနဲ့ကြောက်ကြော်စားကျင်နေဆိုလို့တမီးတော်ကြော်ပေးလိုက်ရသေးတယ်ကေဝလီကကောင်းနေပါလားသူ့ကားကိစ္စတွေဖြစ်မှာပေါ့တမီးရဲ့သူ့ကားကိုရောင်းလိုက်ဝဲလိုက်လဲလိုက်ထားလိုက်ရှုပ်နေတာပဲမမေသိရသလောက်တော့သူကကြီးစိုက်နေရတာသူ့ဟာလေနော်ကြောင်းလိုက်ပြီစီးပွားရေးလုပ်ငန်းတစ်ခုကိုဇောက်ချပြီးလုပ်ဖို့ကောင်းတယ်မမေကသာပြောရတာပါသူ့တော့လည်းမပြောရပါဘူးမိဘတွေကွဲနေလို့ထင်ပါရဲ့တမီးရဲ့ဖေးအေးရလဲနောက်မိမထပ်ယူမေးရလဲတိုးတဲ့ရောက်ဆိုတော့မိဘမြေတားငတ်ပြီးအပြောစုတွေရိုင်းနေတာလားမသိဘူးငငယ်တော့ဆယ်တန်းအောင်ခဲ့ပြီးတော့ကြောင်းပြီးအောင်တက်ခဲ့တာပဲတော်တယ်လို့ပြောရမလို့ဖြစ်နေပြီနော်အေးပေါ်အဲ့ဒါကြောင့်မိဘမြေတားနဲ့ဝေးနေတဲ့သားလေးရောဟော်ရီယာတမီးရောမမေကအသေးလေးကကျင်းနေအောင်ချစ်ရတာတောင်းတောင်းမှလည်းမပြောတော့ပါဘူးတမီးရဲ့မမေတို့ကမိဘကိုတရားပြက်ကွက်ခဲ့တာကိုဟယ်လိုတော်မြတ်သွင်းရင်ရပါတော်မြတ်သွင်းရှိလားဥမှန်ကျော်လို့ပြောခဏလောက်စကားပြောချင်လို့ဟုတ်ကဲ့ခဏလေးနော်မမေဥမှန်ကျော်တဲ့ဩဟုတ်ကဲ့ကျမမမြတ်သွင်းအကိုပါမနေ့ကသားတော်မောင်လာသွားတယ်အဲ350လောက်ခဏလှည့်ပါဆိုလို့အဲပေးလိုက်ဟမ်350ဟုတ်လားဟုတ်တယ်သူကားလဲချင်လို့ပြောတာပဲတိတ်လဲစိတ်ပူမနေပါနဲ့သူလဲရွယ်ရောက်နေပြီပဲငွေအတွက်စိတ်မပူပါဘူးကျမဆီယာယူလာလဲများနေပြီငွေကိုလွယ်လွယ်ရရင်မကောင်းတဲ့ဘက်ကိုစိတ်လေသွားမှဆိုလို့ပြောတာကိုသားအတွက်စဉ်းစားထားတာတခုတော့ရှိတယ်အဲ့ဒါတော့မိတ်ဆွေတယောက်နဲ့တိုင်ပင်လို့မယ်သူ့ကိုကုမ္ပဏီတခုထူထောင်ပေးပြီးတော့စီးပွားရေးသမားတယောက်ဖြစ်အောင်လုပ်ခိုင်းမလားလို့လောလောဆယ်တော့ကိုလို့နဲ့တွေ့ပေါ့သူဘာလုပ်ချင်တယ်လဲသူ့စိတ်ကူဘာရှိလဲဆိုတာမေးပါဦးတော့ကြပုံစံခွက်တဲ့ရိုက်သိမ်းတယ်လို့ဖြစ်နေဦးမယ်လောကမှာငွေတဲ့အရေးကြီးတာတွေအများကြီးရှိတယ်။အယူအဆတွေကိုမငင်းခုံတော့ဘူးလို့ဆုံးဖြတ်ထားတယ်။အဲကုမ္ပဏီထောင်ပေးမယ်ဆိုတာလည်းစဉ်းစားတော့မှာဦးလောလောဆယ်တော့မဟုတ်သေးပါဘူး။အဲ့လိုကုမ္ပဏီထောင်ပေးရတယ်ဆိုတာလည်းကိုတို့ကခလေးကိုပစ်ထားခဲ့တယ်လို့ဖြစ်ခဲ့တာတွေကြောင့်အဲရော်ကြီးပေးတဲ့သဘောမျိုးပေးမလားလို့စဉ်းစားတာပါ။ကဲဒါပဲနော်။ဟုတ်တယ်စောင်းနေကြာသွားလေ။အာကိုဖိုးသိမ်းမှာကြာလိုက်တာ။ကဲဘယ်လိုလုပ်မှလဲပြော။ရတယ်လေကျဲစလို့လုပ်လို့ရတယ်။ဒါကျွန်တော်ကားဥစားခင်ဗျားတို့အလဲထားရိုက်ချင်လဲရိုက်အလို့ဝဲချင်လဲဝဲလား။အဲ့တော့ဆိုရင်စဉ်းစားအောင်မလား။ဒီနေ့လောက်တော့အချိန်ပြီ။ရပါတယ်စဉ်းစားပါကျဲစလို့လုပ်ပါလို့ပြောပြီးပါပဲ။ဒါမှမဟုတ်ခုတော့ရှိရဲ့ဟိုဈေးတန်းရတော့အတက်ကြနေလေးရှိမယ်နော်။ရပါတယ်ဗျာကျွန်တော်တို့ကကိုဖိုးသိမ်းမှာချောင်းတည်ပြီးသားပါ။ဟုတ်ကဲ့။ဖိုးသိမ်းမှာအခုပဲဒီကားကြောင့်ပြောနေတာယို့ရပါတယ်ကားကြည့်ပြီးခင်ဗျကြိုက်မှာပေါ့ကြိုက်ရောင်းကြိုက်ပေါ့ဗျဥစ္စာအာတစ်စင်းတော့မလုပ်နဲ့
ဆုံးဖြတ်ချက်တိုင်းရိုက်ပေးနိုင်မယ်သူနဲ့ပဲတိုင်းရိုက်တွေးနေတယ်ဗျာโอเคโอเคကဲဆိုကျွန်တော်သွားလာမယ်သူကြောင့်ဖုန်းပြန်ဆက်လိုက်ဟုတ်ဆက်ပဲဆက်ပါโอเคသွားလာမကြိုသေးဘူးလားမရောက်ဘူးကားအနေတိုင်း3နာရီခွဲလာကြုံနေကြဆိုတော့ဒါရွက်တော့ချိန်ပါတယ်။ရှင်ကကျမကိုလာကြုံနေကြချိန်မှာဖြစ်နေပါလား။ဟုတ်။အဲ့ဒါအခုက style mic တယ်နော်။အခုက style mic မှာညီမ style ရိုးရိုး။ timing ပြီးတော့ထွင်တာ။ဟုတ်ပါဘူး။ကိုနေတဲ့သူလိုနေတာပါ။အဲ့ဒါဆိုလေဒီနောက်မှာ coffee ဆိုင်ရှိတယ်ခဏလိုက်ထိုင်တယ်။ဘာမှဆိုင်ပါဘူး။ဟုတ်တယ်လေ။ညောင်ရုံကိုလာကြိုဖို့ကနိုင်ဘက်လောက်လူသေးတော့ပဲအဲ့ဒီအခြေအနေကိုလည်းဟတ်သက်ဖြစ်မဲ့အစားခုနကော်ဖီဆိုင်လိုက်ထိုင်မှာရှင်းကြတော့မဆိုးပါဘူးဒါမဲ့ရှင်နဲ့သာကော်ဖီဆိုင်မှာသူထိုင်နေတာကိုစမကွာတွေ့သွားရင်စမကဆူလိမ့်မယ်မဖြစ်ပါဘူးရှင်နဲ့လိုက်လို့မဖြစ်ဘူးရှင်နဲ့ကော်ဖီဆိုင်ထိုင်နေတာတွေ့သွားရင်ညောင်ရုံကဆိုးလို့လားမတော်တဆတွေ့ပါလေတင်တဲ့မိတ်ဆွေတွေလို့ပြောလိုက်ပေါ့သူလည်းလူငယ်ပဲနားလည်မအောင်နားလည်လို့ခက်နေတာအခုရှင်နဲ့ကျမနဲ့ yes ကားပြောနေတာသာတွေ့သွားလို့ရှင်လေကျမသွားတော့မယ်ရှင်ကျမနောက်လိုက်မလာခင်းနဲ့နော်ကျွန်တော်စာချုပ်ကိုလေ့လာယူပါရောင်းသူနဲ့ဝယ်သူအခွင့်အရေးတော်တော်မျက်မှတ်တရရှိပါဒါပေမဲ့တခုပဲရှိတယ်။ငါတခုလည်းကုန်မင်းမ။ဝေလဲလဲနှုံးလို့ဘူတော်ကအထွက်စက်ကအရောက်တူကိစ္စ။မဟုတ်ပါဘူး။ဟိုတနိုင်ငံနဲ့တနိုင်ငံဥပဒေပြဋ္ဌာန်းမှုညင်းရမှာတော့ကျွန်တော်တို့နိုင်ငံရဲ့ပြဋ္ဌာန်းတဲ့ဥပဒေအရမညီတာလေးတွေတော့ညှိရမယ်။အဲ့ဒါလေးတွေညှိလို့အဆင်ပြေသွားမှဆိုရင်ကျွန်တော်တို့ဘက်ကအကြောင်းကြားလိုက်။အဲ့ဒီတော့ကျွန်တော်တို့အနေနဲ့ဥပဒေပြင်ရရှိမှာထပ်ပြီးညှိနှိုင်းမှုလို့ဒီတော့ကျွန်တော်စီစဉ်ထားပါလေဒီဘက်အတွင်းရပါလေဒါဆိုရင်ကျွန်တော်တို့ဘက်ကဟိုဘက်ကိုနောက်ပတ်စုရမီးအကြောင်းကြားလို့ရပြီဟုတ်ပါတယ်ဥမာကျော်နောက်တစ်ပတ်ဆိုရင်ကျွန်တော်တို့လိုချင်တဲ့အချက်လက်ပါတဲ့စာချုပ်နမူနာကိုကျွန်တော်တို့ fax နဲ့ပို့လို့ရတယ်ဟုတ်သားဘာကိစ္စရှိလို့လဲကွာဒီမှာတည်းရေးစာချုပ်ကိစ္စကားရောင်းမှတခုမှမတစ်ဖက်ကညှင့်နေလို့အဲ့ဒါရှင်းနေတရားလောင်းနဲ့တွေ့ကြတော့ဒယ်လီကုံနေရရှင်းနေတရားလောင်းတော့တွေ့ပြီးပါလားတဲ့နော်ဖုံးသွေးမှန်တော့လေသူ့ဖေးစီကိုလာပြဿနာတခုမှတခုသေးလာတော့တာပဲဒီမှာမသိဘူးကျွန်တော်တောင်းမှန်ပါလေကျွန်တော်သားဖားနှစ်ယောက်ကြောင့်ဝင်မပါပါနဲ့ဗျသိဘူးဟောမောင်ဖုံးသွေးမှာရှင်းနေတရားနဲ့တွေ့ကြတာမှာဦးစီစဉ်ပေးမယ်နောက်ပါတွေ့မလားဟုတ်ကဲ့ဟိုညှိလို့အဆင်ပြေတယ်ဆိုရင်ကျွန်တော်တို့ကဟိုလုံထုံးလုံနီးရတရားဆွဲတင်ဆွဲရမှာမဟုတ်ပါခင်အဲ့ဒါဆိုရင်မောင်ဖုံးသွေးမှာနောက်ပါ12နာရီလောက်ဦးကုမ္ပဏီကိုလာခဲ့ဟုတ်ပလားနောက်ပြန်12နာရီဟာဖြစ်ပါတယ်ဒီခါလေးတွေ့ရမှာဆိုရင်ကျွန်တော်နဲ့ရှယ်ယာလုံထားတဲ့တကယ်ချင်းမှာကျွန်တော်ခေါ်ခဲ့မယ်လေကျေးဇူးပါခင်အဲ့ဒါကျွန်တော်အခွင့်ပြုပါဒါကြီးသားတော့ပြီအသားပြန်တော့မလို့လားမင်းကလည်းချက်ချင်းဒီကိစ္စတကယ်ချင်းနဲ့သွားတိုင်မြင်အောင်မှမလို့ပါလေကိုကိုသားတော်မှာတော့လေလာလိုက်လို့ရှင်အရက်ကဘာလူပိုင်းမှာကြည့်ပဲတိတ်ငြိရလဲကွာမေရောပဲတော့ခင်ဗျာသွားတယ်အေးအဲ့တော့နေကိုကြောက်တယ်ရှိအချိန်ဟင်းမနေ့ကအဲ့ခံပွဲသွားတယ်သာပွဲသွားတာမဟုတ်နော်အဲ့ကံပွဲဆိုတာလူပေါင်းစုံနဲ့ဇာတိပေါင်းစုံနဲ့အဲ့ဒါကိုအားလုံးနဲ့အဆင်ပြေအောင်နေရတဲ့ပွဲကိုမကြိုက်တဲ့စားစားလဲစားတင်စားအောင်ပါပဲကိုနှုတ်မဆက်ကျင်တဲ့လူတွေနှုတ်ဆက်တဲ့နှုတ်ဆက်အောင်ပါအဲ့ဒါပြင်းငင်းငင်းလေးနေရမယ်ဥစ္စာဟိုကကျွေးလဲမစားကျင်ဘူးဒီပအောင်ကျင်မှာနေရညင်းဝဲတယ်တော့ပအောင်ကျင်ကစိမ့်နေတယ်တော့အဲ့လိုနေရငါတို့နောက်ဆက်ပြေးလို့ဖြစ်မနေဘူးကိုရောမမေကပြောလို့မမေပြောလို့မဟုတ်ဘူးငါကိုယ်တိုင်အမြင်မတော်လို့ပြောနေတာပြောပါလေเนี่ยမပြောရင် queue size ဆရာမလို့မေမေပြောမှဆိုတဲ့သဘောလားမဟုတ်ပါဘူးကိုကြီးကမမေကများပြောတယ်လားလို့ပါအေးမ
เมียเนี่ยตะมีเย็นโหลฉิดตาเว้ยဆိုပြီးเนี่ยတိတ်တော့ရောက်မတက်နဲ့တော့မိမိကတော့နင့်ကိုဘာမှပြောမှာမဟုတ်မပြောလည်းနင့်ကဘာမှတိမှာမဟုတ်အဲ့တော့ငါဝင်ဝင်ပြောနေရဟာစာမီးပြောနေရတာများလားစိတ်ညစ်လာတာပါစိတ်ညစ်လို့မရဘူးလူဆိုတဲ့အမျိုးကတူတယောက်တည်းနေလို့ရတဲ့တတော်ပါပေါ့အဲ့တော့အပိုင်းဝိုင်းစွာရှိတယ်အပိုင်းဝိုင်းစွာရှိလူမှုရေးဆိုတာတို့လူရှိလာပါအဲ့ဒါနင့်ကိုရှင်းပြနားလဲပါ ပြစ်စုပ်ပံပါပဲတက်တက်ထားတယ်အတိတ်ကိုတွေးလိုက်အနာဘက်ကိုလှမ်းတွေးလိုက်ဆိုရင်ပြစ်စုပ်ပံပျောက်သွားပါတော့အဲ့လိုစိတ်ပြန်လွှဲမှုတွေဟောကုလို့ခလုတ်တိုက်တာတော့မဖြစ်ဘူးဟုတ်မယ်ကျမလည်းတင်နာမှာတင်နေပါတော့ရပ်စိတ်ကမရဘူးစိတ်ကအိမ်ကိုပဲရောက်နေတာပြဿနာတွေပါလည်းမရှိလို့ကျွန်တော်လည်းမျှဝေရောမေးဆွေတွေပြတ်သွားပြီဆိုတော့ကျွန်တော်ကူညီနိုင်တာရှိရင်ကူညီပြပါကူညီမယ်ဆိ
ไปกูยี่กูรักกี่ชาติอยู่เว้ยสักสิบเดือนเองเออใช่ไหมกี่ชาติไม่ใช่ป่ะเอ้ยเมย์ไม่ได้ไปตามอะไรไม่เบี้ยวจริงหรอลูกเชี่ยลูกเชี่ยยาวหนอลูโดเอ็มตัวตัวลูลูเจ้าตัวลูลูยืนตัวเลยโหดเนี่ยไอ้กันว่ามาเลยปนน้ำมิวกวยยาเลยยาว เบี้ยวอะไรเชียวมาพี่รู้เรื่องตายแต่ไม่มาพี่รู้เลยมาพี่ทำอะไรแม่ก็กอมีตาแต่เนี่ยแต่เดิมละไม่อยากกอมเลยแม่ดิปลุกไปเลยยืนนี่นี่ไรเดียวอ๋อไอ้เราไม่มีเบี้ยวอะไรตายแต่มีเนี่ยสกายเบี้ยวละกูไม่มองตาเลยกูไม่มองเลยไม่รู้เนี่ยขี้นี่เลยตายตุ้นทำไมอะกูไม่เอาไว้เลยว่าอย่างน้อยอยู่ๆตาตาว่ากูยังไม่เอาไว้มาเกาลูกบ้ากาวไม่พี่กูว่าไม่เลยเอ็นดรีไม่รับอยู่งามใจกูเฮ้ยตา อินรีเมเลสุดสกาวเลือดสุดเป็นมาพิโอมาเนี่ยตายที่สกาวเมฆลีที่ยาวเย่ติดข่าวที่ไกลเด้เมฆลีที่ยาวเนี่ยยาวจ้าลีที่ยาวเนี่ยลูมิงก็มาสกาวพิโอเลยแกบ้าพี่ตะเลยละฮะไม่ตาดูจูบลงเนี่ยอะไรที่เมียนายเนี่ยตัวกูยังมาพิจารณาเนี่ยตาติดข่าวจ้าละบ่ตาเอาเทียบออกมาบ่เมียเลยคุยว่าอย่างนั้นพ่อมาพิจารณาดีรำเข้าบ้างฮะไม่จีสกาวว่าพิจารณาดีรำไม่บุสุเลยพี่ต้องไปลาลาบีอันนี่ละเว้ยอะกูเล่าสิที่เขาดูยี่สิบสกา
ตาเปียวเนี่ยหอบเนี่ยล่ะไม่ติดหรอกตะมี้เอ้ตาเปียวเราไม่หอบเนี่ยล่ะไม่ติดหรอกตะมี้เอ้ตาเปียวเราไม่หอบเนี่ยล่ะไม่ติดหรอกตะมี้เอ้ตาเปียวเราไม่หอบเนี่ยล่ะไม่ติดหรอกตะมี้เอ้ตาเปียวเราไม่หอบเนี่ยล่ะไม่ติดหรอกตะมี้เอ้ตาเปียวเราไม่หอบเนี่ยล่ะไม่ติดหรอกตะมี้เอ้ตาเปียวเราไม่หอบเนี่ยล่ะไม่ติดหรอกตะมี้เอ้ตาเปียวเราไม่หอบเนี่ยล่ะไม่ติดหรอกตะมี้เอ้ตาเปียวเราไม่หอบเนี่ยล่ะไ
ကျွန်တော်မားရှင်ပြောကိုမင်းဝင်ရှင်တို့တော့အလိုက်မသိတယ်လို့ပဲကျမစကားမပြောချင်လားရှင့်အောင်မဟုတ်ကျမဘာတို့မှမပြောချင်ရှင်စစောတိပါအမှားမှမလို့ရတယ်အခုချိန်မှာစားပြီးရှင့်မားတာအခုမှစားမားတာဟုတ်တယ်ရှင်မနေ့ကလည်းမမောင်းမနေ့ကလည်းမမောင်းနေ့လည်းလည်းမမောင်းအခုအချိန်မှာသူများစကားပြောချင်မှမသိမပြောချင်မှမကျမအနောက်နေတကောက်ကောက်လိုက်ပြီးတော့စကားပြောနေရတဲ့စားပြီးရှင့်မားတာရှင့်တို့တော့ခက်တယ်ကျမစားတော့ရှင့်မပ
Xin nói cho mà nên nào, ở lúc tôi thao tôi là lúc này lúc mấy hả rồi. Ai cho cho mà xong chào ông này là. Ta chẳng, mà sao anh lại đảm nhá. Chứ nó rồi là mấy suy đi về. Bây giờ tên anh là chênh chênh này. Tôi biết là lấy mẹ nên là đồ mẹ mà đấy. Xin nói giáo cháy đi xù ra, ta xem mấy tên tập bị khuyên ấy dù chân chá làm như vậy. Chứ mà rồi mấy cái lý đi bác ạ. A biểu số ở nơi thành xin nhận gà mà tỏ gà chá là. Phải chứ chứ lý. Xin chứ mà ông ná lệ bên này nó thích gà mà vậy. Bao bê lưu ná lệ bây giờ mà. Xin tỏa ràng cùng mà bà rẻ. Chứ mà rồi mấy cái lý đi bác ạ. รู้สึกเป็นไงเจนเนี่ยนี่แหละเนี่ยนี่ก็พ้องได้แม้เนี่ยรู้สึกเป็นเนี่ยกูเตยไม่ได้อย่างเงี้ยเจนนี่เลยรู้สึกกูเสียบ่เตยอะไรวะเนี่ยมาคุณพ้องตัวไหมเอาเนี่ยเจนเอาเลยเตยอะไรวะตาอะไรเนี่ยคุณพ้องตัวเสาร์เนี่ยมาเลยตอนนี้ก็ฟินเนสเซอร์รู้สึกน้องก็ซาจินาชินออกมาเนาะก็เชื่อมาไหมใช่ป่ะเลยรู้สึกเชื่อมาคุณพ้องรู้สึกว่าเอ็มเป็นยาตัวจางเนาะอืมแต่ที่มีอารมณ์มั่วกูเลยกูรู้เนี่ยกูชอบเชื่อกันเ
你这个人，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 你这个人
把像没教你的追你迷下来。
ငါနှလုံးသားထဲအထိနေချက်လာတာလားနဲ့ချစ်တဲ့အကြောင်းစဉ်းစားဖို့အကြောင်းဖြစ်ပေးဖို့အကြောင်းပဲပြောမှာမလားငါနားကြီးတယ်အောင်နေ့ကလုံးဝမစဉ်းစားနိုင်နေအဲ့လိုတွေမစိမ့်ပါနဲ့ဟာအေးနေတကယ်လို့ထထွက်သွားမယ်ဆိုရင်နေရဲ့လက်ကိုဆွဲပြီးပါထန်ခိုင်းလိုက်မယ်နော်ဟာလို့နေဘာလို့တာဖတ်တော့ဒီမှာရှက်မခေါ်နဲ့လို့စီဒီမှာဟာမင်းတို့ရဲ့သူကြမှာဘာအကန့်နေရှိရဆိုတော့ငါမသိဘူးအဲဒီလိုနေရမှာဒီလိုလုပ်နေငါကြည့်မနေနိုင်ဘူးမင်းပါအောင်လို့မင်းတို့ကိုင်းကြပါဟဲ့哦如此的吧哦太哥哥那如此的我没有的哥哥我碰对门了俺都没有对的大嘞哥哥那看不上的呢好嘞你说嘞啊对对这样的话姐姐那你的吧姐姐送你嘛你别要的看来就要送我的才看到我表姐家的好嘞我们那个碰对门ညီမလေးကိုကာကွယ်ရင်းနဲ့ရန်နေပါလေဖြစ်တယ်ဆိုလို့ကျွန်တော်လာမေးတာ။ဩဒါလား။ခက်စမ်းရှိရော။ကျွန်တော်တို့ကတော့ရန်ဖြစ်တယ်ဆိုတာဖြစ်နေကြဆိုတိတ်ထူးဆန်းမှုတော့ကျွန်တော်ကြောက်လို့စီကောင်းသေးပါလေ။ဟုတ်ကိုဖုံးသိမ့်မှန်အကြောင်းကျွန်တော်ကြောက်ဘူးပါလေ။ကျွန်တော်ကရန်ဖြစ်လေးဖြစ်တာမရှိတော့ရန်ဖြစ်တယ်ကြားတာနဲ့စိုးရိမ်ပြီးတော့လာမေးမင်းနေကြတယ်။ဒီကကိုမင်းဝင်နေညဝင်နေ။မင်းရောက်စီပါဦး။ဟုတ်တယ်လေ။ဒီကောင်လည်းညကွန်ပျူတာနဲ့တူတက်ပါတဲ့။ကိုကိုအိမ်မှာမှတော့ဖောင်းတော့ပြုံးပြီလေ။ဟောဒါဆိုလည်းရေးစီပါ။ညဝင်။ကော်ဖီတော့ဆောင်လိုက်။ဟုတ်ကိစ္စမရှိပါဘူးဗျာ။လုံးနေပါနဲ့။ညဝင်ရောလုံးစရာရှိရတယ်ပေါ့။မှာဘာမှလုပ်လို့ပါနဲ့ခဏနေလို့ဆွတ်ပြန်တော့မဥစ္စာ။ဟောဒီလိုတော့လည်းပဲဟုတ်ပါမလဲအဲ့ဒိတ်ကြတယ်ဟာ။တော့ပြော်လေပြောနေတဲ့ဥစ္စာ။တော့ညဝယုံနဲ့ဖုံးသွေးမှန်ကမောင်နှမမဟုတ်ဘူး။ဒီအကြောင်းပြောရရင်တော့နည်းနည်းတော့ရှည်လေ။မြဝေယုံဟာတော်မြတ်သွေးရဲ့ဝိဇာသမီးတော်မြတ်သွေးတောခုစဉ်ကာလတုန်းကသူ့တငယ်ချင်းထက်ထဆိုတာရှိတယ်။ဘာနဲ့တိုက်တဲ့တိုက်ပွဲတစ်ခုမှာThank you.
ဒီကနေ့ကျွန်တော်တို့ရဲ့မိတ်ဆွေတွေအများအဝေးယုံကြည်အဖြစ်သေးတယ်ဒုတိယတိုက်ပွဲမှာတော့ထက်ထက်သေးတယ် အဲ့ဒီတော့မြဝေယုံတို့မြသွေးကသမီးအရင်ဆောက်ရှောက်ရတာပေါ့။နောက်ပိုင်းတန်းတဲ့ငင်းညာရေးယူတဲ့အခါမှာတို့မြသွေးကမြို့ပေါ်ရောက်လာပြီးတော့အဲမြဝေယုံလေးလက်ပါလာတာ။ဒါဆိုဥမ္မန်ကျော်နဲ့တို့မြသွေးနဲ့အောင်ပဲ။ခပြေတော့ငငယ်တော့တငယ်ချင်းကြောင်းနေပဲ။ခပြေကရိုးရိုးတန်းတန်းဝင်တန်းအောင်ပဲသဘောကျတယ်။အမှန်ကျော်ကစီးပွားရေးတမ။မမြသွေးကစိတ်တအားပြင်း။အ အဲ့သူတို့တွေငငယ်တော့တယောက်တယောက်ချစ်ကြပြီးတော့လက်ထပ်တယ်ကလေးတွေပါလေရတယ်။ဟောဒီဖုံးသွေးမှလေးငါးနဲ့ချောင်းလေးအရွယ်လောက်မှာမမရသေးဘူး။ဟောလား။အဖေဖေနဲ့နိုင်ငံညာရောက်နေတော့နောက်ပိုင်းမသိတော့ဘူးကွာ။အခုဦးမန့်ကျော်ကြီးထားတဲ့မိမအောင်။မန့်ကျော်ကနာမည်နဲ့လိုက်အောင်မာမာနာရှိတယ်။အဲ့သူတို့တွေလက်ထပ်ပြီးကလေးရတဲ့အချိန်ကြတော့မှစီးပွားရေးအမြင်နဲ့နိုင်ငံရေးအမြင်မတူကြဘူး။စိတ
ตียวเงินกวาดเนาะมงลูกกวาดมาบุอายุสามเดือนกวาดแต่มันจะว่าไอ้หน้าไปตัวเองตัวเองบุลีมาติงอยู่ในตัวนั้นเลยตัวไม่ได้จะปองจะเนี่ยเนี่ยเนี่ยชอบทุเรียนเนาะเพื่อนมีเนี่ยมีอะไรลำติงพ่อแม่เนี่ยเนี่ยยังยังเนี่ยเพื่อนไม่รู้เส้นอะไรมาเลยลูกเชนเนี่ยแต่ไม่รู้เราไม่พอเปล่าเป็นเรื่องเนี่ยเสียใจอยู่เดียวละเอ้ยเราเปล่าบ่ตัวมีบ้าเย็นจีโซเนาะตายาช้ามี มีบ้าก็มวยอะไรคลีหายเจี๊ยดเลยอ่ะพ่อตัวเองมันลูกคลีมีอยู่จ้ารู้มีบ้าเรียกกูสู้สู้มาไม่ดีว่าเลยไม่ใช่อ่ะพ่อพ่อเรียกเจนี่เช่นแกก็ช้าตัวไปเนาะคลีเสียงมาสู้รู้สู้กี่ดอกลูดได้อ่ะจีนล่ะรู้เสียงก็มันมาโน่อ่ะมันโน่อยู่เพื่อตัวเรียกไอ้หน่องยี่ตันยาตันเจ้าพ่อเรียกคลีบอกมาจ้าอยู่ด้วยจ้าสู้ เนี่ยวิญญาณเนี่ยวิญญาณเนี่ยพงตัวมันเนี่ยพงตัวนี้เนี่ยมันดูมีบ้ามีสิ่งใดเนี่ยดูเลยไอ้ที่เขามาเลี้ยบว่าไอ้โลกกระดังหัวจันยังขันไหนเนี่ยชาวล้านไหนดีตัวมีอะไรลูกมีกันสิไอ้พี่ว่าสิ่งใดตัวพี่ก็มวยซาร์เลยสุดอ่ะตัวเลี้ยงมาละมาบ้าพี่มีสุดอ่ะป้าวันยังเขามาเลยเจนเลนี่อะไรเนี่ยแกเราอยู่ที่เส้นพี่เนี่ยเนี่ยเสียเจ้ามา แต่แกอุ้มแม่เจ้าเนี่ยอันนี้ทำไมถึงไปตัวเจ้าเราสิว่าอย่างเราเต้ปูเสียมสิบเอาหน้าอุ้มนั่นเป็นตัวอันยันชนะจ้าอันยันชนะได้เลยเส้นปีนี้ยังไม่สุดมาหูเลยตีลูมิโอมิโอเซ็ตทุเรศสุดตั้มมีเลี้ยงจ้าวมาอะไรแบบนี้มีอะไรอยู่มากันก้าวเนี่ยลูกพี่ออกมาบ้างเนาะทำไมอาตัวยังไม่จ้าเลยเด้อสุดหรอ
บีบารีล้วนสุยงอ่ะเลยพี่ตู้บ่มาบ้ามามาปูเสียงาตาดีสกาไว้มาดิเมียวยงอาจารย์กูเปล่าดาเมียๆๆนี่ดล่ะลูกเมียตาไม่เล่นไปทุกว่าเมียวยงอาจารย์นี่แม่จ้าเจินเนี่ยเรียนตื่นเนาะกูกว่าเมียวยงช่วยเนี่ยฮึรู้สิเนาะช่วยตัวพี่แม่ๆเมียวไม่รู้กูมาแช่ไม่ว่าเนี่ยอ่ะสาลงมารอสาตอกใส่ตะคูมาสายเย็นตอกเย็นเนี่ย ပြောကြဖို့ပါပဲကိုမန်ကျော်ဒီကိုခေါ်လာတာအားတော့အားနာတယ်ဟောမမရသေးရလေဒီမှာပဲပြောလို့ရပါတယ်ဆိုလို့ရပါတယ်ဗျာအလုတ်ကိစ္စပြောတာပဲဗမာပြောပြောပေါ့ကျွန်တော်ရဲ့စိတ်ကလေးတစ်ခုတော့ကျွန်တော်ချပြခြင်းပဲကိုမန်ကျော်ရဲ့သားဖုံးသွင်းမှန်ရဲ့ဟောမမရသေးရဲ့သမီးမြရဝေယုံရဲ့အကျွန်တော်ရဲ့သားမောင်မင်းဝေရဲ့၃ယောက်ရှယ်ယာထည့်ပြီးတော့ကုမ္ပဏီတစ်ခုထောင်ပေးခြင်းလို့ အဲ့ဒါလို့ကုမ္ပဏီထောင်ပေးလိုက်ခြင်းအပြင်သူတို့ရဲ့အနာဂတ်လည်းဒီစောက်ပြီးသားဖြစ်သွားမယ်ဆိုတာကျွန်တော်ယုံကြည်လို့ပါဟာခင်ဗျားကတော့အငိမ့်စားအရာရှိမလို့လားမသိဘူးစိတ်ကူကတော့တော်တော်ကောင်းနေပြီဒါကျိုးစိုးပါတယ်ကျွန်တော်ကတော့ရှားမယ်ဖွေးမယ်တားသမီးတွေကိုလိုရင်ပေးမယ်ပေးဖို့လည်းစိတ်စီရင်နာရင်ထဲမှာအများအားဖြစ်ရှိတယ်ဒါပေမဲ့ခင်ဗျားလိုလမ်းကြောင်းတစ်ခုပေါ်တင်ပေ
Okay, mami ada duit, tapi orang lepio bau. Cuma mama, eh segugur mesti ke. Cuma mama mesti segugur, kau memang wanita biasa dek, cuci tu nene Lisa. Cuma mesti segugur orang le, cuma ini sini me, cuma tengen, tadi mili umur begini me bau, terlalu segugur mesti. Tapi kita cari orang tadi mili. Tuh bawa ye, si ye, tuh aku lo kangen mama di sana bila, kau tahu tak? Tapi le, jenaruh ni ne, tadi mili aku, cina yang ni mabe buaya. Aku lo, sawi ni ini patet, siwa ini lomeng tu aku turang beden ne, lo jenaruh tene. Ni bawa dia buaya. Mula siada ya me, ni dah le thara ya me. Akhir-akhir ulah jualah dah me. Erari ali luji dia lomeng ni aku, ten beden ne. Amui sebelah. Kau ni, cuma tak kau ni. Tapi ada kurang sih deh, no. Lungi ni ye adui kori ku, big bean lagi amui pihon. Luji dia kiu saya. Jangan aro terus nyanyi dulu, kuri aku terjah. Mau tak? Tak suye. Muman jual jenur deh ma. Siwa ini pada bi jual jenur nale. Kau ni ada tu ku, lu tu dah me. Di dia ma mui je, ini ni orang belau kejam. Pelu yang awam juga sahaja, dengan sudah ulo, umma jawab, mau risi cari. Sejauh aku, aida jenar tak betul. Lengan tawan kau yang mukai ni di rumah, teri suap bilai. Koi, salam lah. Alu nak senap siapa? Cepat beli jawab ini. Paman melonek. Aku dah buat jual ke ni orang yang jual. Ni cerita jual kuma si ngom dehu no. Kami so ni jual kerja malay kama. Heng so ni asal aku dehu. Apa dia? Kau yang lagi shop jual ni pihami. Mimi apa pihama menjual? Atau aku lucu so bah jual malay. Tuh tu mici ni aku kau ni pihama bo. Biar tu aku tika ni ngah tim kah ni ngah lo pihama si pihama beno. Kau yang cerita dek aku kau ni. Ngah temen apa mici apa siapa pihama ni mian ni teh ni lo. Ngah dek aku pihama ni dah. Eh, cakap juga video, buatlah sah. Hah? Jadi mah, mungkin leh pih video, tetapi ya, tetapi sih sih, latar pada leh pih mah mah mana mah leh pahil leh, mana? Sebenarnya leh pih upah leh, ni kau jadi jauh jauh lisa ngah segol leh. Hoda ni lah leh Rusi memang, tui lah. Hmm, style, cakap sih leh. Ho bah leh, kau ini mesti leh mah leh Rusi memang amian leh cawan leh mah bo. Ni leh mah suka u. Jadi awak suka lor siapa? Nee, macam ni nampak senda dah dekui. Kau ini mesti yang. Okay, tapi, dia lepas mahu tuat kami jangan kopi ni jauh jangan ada juga jangan bawa juga nak tuat. Kau lor di bawah mahu tuat jangan seni tu, kan? Suka lah, jangan bawa ikan lah, kau ni lor jangan. Kau tu no, lu tim tu ni, ni ni ada mana lu tu ni apa lain? Kau tu ni tu dah usah.
Hau barai, kau tu yang ni ni aku pernah mana ya li. Aku kau ia barai sekarang dengan aku tak ni lo. Kau sih sih orang ni kena kena yang ni lah. Kau dia sekarang, halu boleh kau dia doang lah. Mahau bau, kau dia yang cincin na le yang lo. Kau kau dia kau dah pun ni malah. Ha, iya je cima mau ni ya. ยาวเหยียงมาตะเกล่าเลยเม่งกะลีเว่ยูลายงเนี่ยมันก็เสียงมาผิวเส้นเลยสิตุ้มยันหนามาจริงช้าเนี่ยงาบัวมางาเอ็งดาวแบบเช่นลามเม่งกะลีอะตุ้มลุเม่งกะลีมิวทำมาหมดตุ้มกูไรส่วนอีก ตาพี่มาไม่ต้องเอาละฮะเอาละบอกไหมไม่บางไงนะที่เราแค่เสียไม่ใช่บางตาเอ๊ะตาไม่เดียวเรื่องนี้เนี่ยนี่ยันจะเชื่อไม่ใช่ยังละจ้าลูกตาลูกเดียวเสียไปยังละลูกเดียวที่รู้ว่าเมียกูรอรอเอ๊ะเลยกาซีเดียวแล้วแต่จ้าไม่รู้มาเอาคำมันลงมาเราเสียงเต็มไปเปลี่ยวเมียตาเราเอาลูกเปลี่ยวเองก็ไม่ได้เอาลูกเปลี่ยวไหมเอาลูกเปลี่ยวเนี่ยลูกตาบ้าไม่เปลี่ยวเมียกูกูบอกไม่เลี้ยงเต็มที แม่ไม่เล่นแต่ชีวิตตาเลยไม่เงี้ยหรอกเออปุ้งงานวุ้นวุ้นยากเลยลูกทุกคนส่วนส่วนแม่ไม่เล่นเสียจริงเลยตาเองตาชีวิตเดียวเปล่าเนาะแม่ไม่อยากตาลูกสาวสาวจริงหรอกมั้งตาตีว่าเลยแม่ที่ลูกตาแม่ก็ไม่ได้ดูทางไปสิว่าอีกสาวเสียงสาวลูกปีจริงเลยสานะแม่เดี๋ยวดีมาชีวิตเลยทำไมดีใจเราไปพิมพ์เลยตาเองลงงานด้วยยังเอาตัวก็ไม่มาเราเล่นเสียจริงหรอกเดี๋ยวดีก็ไม่มา ตาพูดเนี่ยพี่แม่พี่มาอุ้มเลยตาตัวลูกเชนเลยแค่นี้ไม่มาเนี่ยตาเนี่ยเส้นปีนั้นมันถึงจะต้องไอพี่เลยนี่บอกว่าไม่อยากตาโอ้เดรี่กูนี่มาลูกตัวลูกผัวเบี้ยวลูกเสกุยาเกวาลีก็ไม่ได้ทุกมาลงงานด้วยจงใช่เลยพี่มาเบี้ยวเราตาเบี้ยวเราเฮาเจตาที่มาตัวลูกนี่เลยตัวไม่มาเนี่ยมันเจร้านเนี่ยแต่ยัดดำขามาโม่ตาเสกันเล็ดเสกีนะ เฮ้ยไปยิงโซโกมิเลยฮะเฮ้ยโอ้กุยกุยกระโดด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 สุดมิเลยเนี่ยไปโอ้บัดเล่นเลยฮะเนี่ยวิวเนี่ยเลยแล้วหลุดน้ำมันทำไมถึงไปยิงโซโกมิฮะไอ้เนี่ยเดี๋ยวไม่จีบอ่ะตายเอ๊ะแต่ไม่อยากจะมีไปน้ำมันทำไมเนี่ยสุราเนี่ยที่เราเจียว ยาวจ้าเลยจ้ะเช็ดเดือดสุดเลยสักอาทิตย์ผู้มีพี่สุดเลยผู้ชายดีจังเลยฉันไปกับคุณลูกแม่เลยเปล่าจะมาเจอสุดทำไมคุณแม่ถ้าไม่ใช่มาเยาวจ้าเลยเนี่ยเฮาเด้แต่แกเราเยาวจ้าเลยอะไม่มาเลยบอกมาไหนลูกเจนซี่ร้อยโมเจนซี่อาชีนี่เลยตัวแก ฉันอะไรอยากจะเดียวไปสุดหรอแต่ช่วยอยากจะได้ไหมไอ้ลูกเสี่ยมีมือชีบเอาแต่ช่วยอยากจะได้ไหมไอ้ลูกเสี่ยมีมือชีชีเลยฉันน้องไอ้มีมือสาเรมาไอ้สกามแม่แม่แม่กูจะมารู้ไม่มาตายเลยเปล่าเพราะว่าไอ้เชิงกาลายเป็นพี่ชายจีฮะไอ้ตัวจะมาเชิงอยู่วิเส้นซาจีบุรุษลุยเส้นซาเส้นซาไม่มาเดียวฮะลูกเช็ดเดียวลูกเปลี่ยวเราเลย
ดีแล้วนี่แหละแต่เนี่ยเส้นเนี่ยเส้นซ่าแต่จะมาเส้นซ่าเองจะมาด้วยจงเลยอยากจ้าอีกหนึ่งเป็นเส้นซ่าจะมาเมียเราอยากจ้าเลยลูกจ้าหนึ่งจะไปเหรอยังไงเดี๋ยววันหลังว่าไม่ใช่ลุงนะพี่ฉันว่าลูกจ้าเดียวมึงบอกไม่รู้ที่นี่สาวกูอยู่แต่ไม่ต้องแต่เมีย ตัวจะมาบอกมาไปร้องมาเก่าไม่มีเงี้ยบ้างทำไมตัวจะมาเอเจสุเชมไม่มีอะไรตามพี่นี่เลยตัวเราจะนอนดูแลอะไรบ้างตัวนายรู้จริงสิรู้ไม่จริงสิอาจจะนี่เลยตัวเชนเนี่ยจะมาเนี่ยจะมาอาหารตาเล็บพี่กำเจนนายเนี่ยจะมาเส้นสายพี่อาเซียงกูไม่ไหวเส้นสายวะเส้นสายเป็นส่งพี่ตัว ฉันเอาเมียเล่นนี่มาฉันก็รักกันแต่ไม่เชื่อเนาะฉันว่าเชิดเอาสองทำไมใช่ไหมแม่พาลูกจะลงไปเรียนบ้ามาลูกจะมาอุ้ยทำไมเย่ทำไมอุจินี่ล่ะเลยทำไมเลี้ยงไม่ใส่สารอะไรมาเชื่อบ้ามาสู้ลูลูตีนี่ล่ะเอ้าอุจินี่ทำไมแม่บิดดิฟี่ แม่แม่แม่ทำไมเจ้าสุชาติเจ้าสุชินแม่เล่แม่ลูกพี่นี่นะเว้แม่ไม่เอาพี่สุลูชันทำไมกูโดนยาละเว้พี่สุยามาบ่ทำไมเลี้ยงเสียงเสียงนะเก่าเนี่ยแต่ยี่ขันเสียงเล็กไม่ยาละเว้อะทุกทีเพียงนี้แม่ไม่ตาวแต่มีแต่ยี่ขันบีละแม่ไม่อยากติดชีสุดเลยนะตาสูเลยทำไมตุลูกชนะตุสัยเทมาชินตุพี่เจ้าเนี่ยเล็กสุดพี่เลยยามาเอ้าจีนพี่เนี่ยวิตามีเย่ใช่ไหมแม่แม่ไม่ตาสวยเลยทำไมกูยิ้มไปบ่ ก็กูยิ่งเลือดเลือดสู้เรายังมาเลือดเลือดดีแค่มาบ่โหกำจ้าไปพี่ตาหน้าลุงมาสู้ลูกทำไมเด็กแค่นั้นจะรอเลี้ยงแม่ทำไมอยู่ตู้ในพิซซ่าจังแม่เลยแต่แม่เลยตู้ดาวทำไมขนาดมาบ่ตู้มาตู้เสกเจสีเราสู้ลุงแต่เด็กอีกจิ๋วไม่ติดสู้ยังไงเว้ คุณเชื่อใจหนูบ้างไหมตัวเมียตู้เชื่อหนูสั่งจีออกมาบ้างไม่มีที่ไหนเลยแต่นี่มาเราตู้สิมาชีนี่เลยตีดียานี่ตู้เลี้ยมาลาลี่แม่ลูกไม่มีเงาเล่นอะไรไปก็ยิ่งสู้บอกว่าตัวเมียเว้ตัวเมียสู้ลูกเชื่อไปร้องมันยันหน้าตาไม่เป็นรู้สิแม่มาเอาเนื้อผ้าลูกแน่สวยเนาะตัวเมียนายเปลี่ยนนี่อะไรไปตัวเมียก็อยู่ยังเจ้าจ้าเมีย เอ้ยรับอยู่รับโอ้ตมีเย่เอ็งมาเนี่ยตุ้มยันนับเป็นรู้ว่ามีอาชีพเลยเลยมีเดินตรงมองนี่รับเอ้ยอะไรตมีเย่ทุกคนรู้สิบอะไรตัวเงี้ยเงี้ยเดียวมีส่งพาส่งเลยมันเงี้ยเลยตมีเย่ไอ้ยังตุ้ยเนี่ยวิรนาชีนี่รับไอ้ดิวิรนาจังตุ้ยรูปพี่นี่รับตมีเย่ตั้งหน้าไป ไม่มาเรียกอ๋อเฮ้ยได้ไหมอยากจะเรียกเช็คเช็คยาพี่มาพี่ไหมเส้นซ่าได้จากตลาดสูงไหมจะน้องมาพี่ได้ไหมจะน้องมีอะไรอยู่เดียวแถวไปจริงฉันน่ะปัตตาลัยเชียร์ตุเนร์มาได้ไหมมีอะไรอยู่จากเส้นซ่ามีเองฉันต้องเดินเดินเช่นนี้ตุเนร์มาไปมันดีจริงฉันว่าเช็ดเสียดีอ่ะชาวตุเนร์ติดต่อเราเลยต้องมีลูกพี่ ทำไม่ได้บ่ทำไม่ได้บ่กุยกุยกุยเทนลมหอบเนาะฉันต้องมาเลยฉันต้องอยู่มือยันนี่ลูกพี่ตัวเองยาวอย่างนี้นี่เราเนี่ยจะมาลูกจ้างพี่ตัวเองเนี่ยมาพี่มีชีวิตสิ ตอนนี้
ตาลูกกูถึงกูถ่ายนี่ลงนี่มาล่ะกูพิจารณาหลังมันมีเปลี่ยนไปไหมเนี่ยเปลี่ยนไปไม่ได้มาตาเปลี่ยนไปเนาะไม่มีตาเปลี่ยนไปตาที่นี่อะไรเนี่ยดูดูใจหน้าเราอยู่ไม่พาเปลี่ยนเลยเปลี่ยนเลยตาเราไม่มีสกันนี่เปลี่ยนเลยไม่มีฮะกูตากูสกันเปลี่ยนมาเนี่ยบางคนน่ะเส้นเอาขันนี่อะไรว่าเลยตาเราไปจับบุไม่มาตุยถ้าเราถ้าส่วนเราแต่ไม่ยิ้มอยู่เพี้ยไปทำไมประตูตรงนี้เปลี่ยน มันเอาเนื้อตายมันมีอัดที่เบี้ยวมาลูกแกเบี้ยวบ้าตายสานาอัดที่กับบ้าตาสานามาบ้าเป็นเรื่องมีบ้ามาไม่รู้ชิวมันมีเบี้ยวอะไรตาตัวเบาเด่นเนาะมันมีมาที่ตาลีเดียวไปสิละมันมีมีอะไรมาโดนตาตีมาตัวแกเองตาไปใส่มีจางยามไปพิสิริกูเที่ยงเที่ยงไหนเนี่ยดูแลพี่เอาพี่รอตาปอมมาโนตาข้างในเนี่ยดูแลพี่อะ ไม่มีอาตาผมยาวยงลีเนี่ยเลสเซอร์ไปใช่ไหมตัวมันไม่มูซาตมีส่วนมีแต่ไม่ยืนลีลูกพี่เนี่ยตาตายขนาดนี้ไม่เปลี่ยวใช่ไหมเปลี่ยวไปยังตาเลยเนี่ยเปลี่ยวไปยังตาตายเอ็นเอาอยู่เนี่ยปัตตาบีรอโอ้ตาเลยตัวมันมีตาท่านายไหมตัวอะไรตาผมมาเปลี่ยนมีมีตาท่านายไหมสุรามิโอลีตาตายเอ็นเอาอยู่เนี่ยปัตตาบีมิโอลีท่าราชีเอลีกูมีอะไรอยู่อ่ะพี่ลูกเลยเนี่ยตาสกาวส่งมาหน้าเรา แกไม่เปลี่ยวตัวกูไม่เอาอยู่เลยเนี่ยไปท้าว่าเราตาตู้บอกว่าไม่ได้ท้าหน้าเนี่ยไปท้าตัวตาลุ่มไม่ได้เนี่ยท้าหน้ามาไม่ละตัวตาอยู่ยังเจ้าจีพี่เนี่ยพี่รอบเจ้ามาตัวยี่สิบสี่บาทเลยสิบสี่เนี่ยมาเลยตัวเอ็มมาตัวยองเลี้ยลุ่นนี่ละไม่เปลี่ยนมาจากตัวเต็มยูเข้าเวลาตายไม่เปลี่ยวส่วนก็มาเลี้ยยาเสียก็ไม่ใช่หรอกไม่ไม่เปลี่ยวเองเปลี่ยนมาส่งนั่นจีไร ถ้าโมตุไม่จีละกูไม่เปลี่ยวเลยกิซ่าไม่เทนท่าตลอดเลยเลยเรื่องมาบุ้มเองรู้สึกกูเปลี่ยวอะไรเสียสักเปลี่ยวเลยกูไม่ไหวจ้ามาไปเลยรู้สึกกูก็เซ็งขอไล่ได้ละกูเดี๋ยวรู้สึกมึงจะอะไร ปากกี้ซ่าพี่เป็ดตั้งนานพี่ไม่ชิลเอาไว้เมียด้วยเลยอากูเจ๋อไหมกูเชื่อมันเอาเส้นจะเอาไว้แล้วสักกระเป๋าโยโย่เลยอากูอยากตีวันอยู่เลยตีวันอยู่ไปแล้วเนี่ยวันนั้นกูตัวเองกูไม่ไหวเปล่าเลยสักการรู้สึกเตะละเปล่าเราไม่เปล่าเดี๋ยวพี่ตั้งนานพี่ไม่สุรายไปกูตัวเรา สอรี่พี่โอ้โหตอนนี้พี่ได้กี่สมัครกูตัวเองมาเลยเด็กเมียวิ่งไปกูอยากกูตัวสิโรเมียวิ่งเอ็นยี่พี่เปล่าเราไม่ได้ ต้องหาแบบพิเศษเด็กแต่แค่เรารู้สิว่าชาเทวกาเสียแรงแล้วเนี่ยตัวเล็กเอลูเวกพี่เชื่อมีมาเบ้เด็กเมียวยองเลยตัวเต้าแม่พี่ตัวไปเลยก็ตัวเล็กตัวเต้าแม่มาเลยไม่ไหวแม่ดีสักเล่มหนึ่งเนี่ยเหลือทิ้งเจ้าท่านในตาเอ้ไม่มีสู้เอาก็ตัวก็ไม่ไหวเปล่าเจ้าเนี่ยล่ะเต้าแม่มูลนุตุกุลันลาบีเต้าแม่มาเบ้เด็กเราที่เราไม่รู้อ่ะเปล่าพี่อุ้มมุยาสิงก็ไปกันเราฟังนอเดียก็ไปกันเราเปลี่ยนเต้ามันเราอย่างไร แล้วที่เนี่ยทัวร์ไลน์มีอะไรด้วยล่ะไอ้ด้วยอะไรป่ะพี่รอตัวเราเช่นอาเซียนปีนี้จะไปส่วนกว่าจะรู้พี่ตัวไปเลยเว้ยมาป่าดิ่งเข้าใจไหมทัวร์เซียนปีนี้เด็กที่มาเลยกูตัวเองยาวยาวเจ้าหนี้บอกยาวเลยเด็กอ๋ออ๋อกูตัวเองยืนชี้กิจการเปล่าจะเชื่อสุดแล้วอะไรแบบกูตัวเองกูตัวเนี่ยกูไม่เว้ยจะมาชี้เลยพูดทีเลยพี่เลยตัวเองจริงๆเลย ก็ไม่ว่ากี่สาวตีวีรู้สึกกี่สาวแบบจะนอนเลยรู้สึกว่ามูไรจุ๊ยแกจุ๊ยว่าแบบยาจุ๊ยว่าอันนี้เจ้าเนาะพี่อยากขนาดขนาดเปรี้ยวๆอะไรเจ้าเนาะเนี่ยเจ้าเนาะยังมาลีเนี่ยดีอยู่ที่ข้าลาดีเลยอันนี้เปลี่ยนตัวอะไรสุดหรอผสมอะไรกูอ๋อเอ๊ะเด็กๆกูไม่มาจะมาเงี้ยสู้จังคลีดิวพี่ว่าท้าพี่เจเน่มาเอาอย่าว่ามาอย่าไปเลย พอเรียกเจ้าหน้าตาเนี่ยมียาวยงนู้กูมีดัดเต็นนั่นคุ้มมาด้วยใจเขียนยากะสักการ์ซามีดันเนี่ยมามียาดูเจ้าป่าตัวรู้แล้วทำไมพวกมึงเลี้ยงพี่วายลุงเอเจนเนี่ยยินดีจะวิสุรอดีตัวยังมามามียาดูเจ้าเก๋สับปูใจลูกพี่เลยอยู่เลยก็แม่กูไม่มองเห็นตาอะจะมาทำไมจะบอกจ่าเนี่ยเท่าไหร่แต่มีแกเขาเห็นไม่มีอยู่พี่เอาเนาะอะไรอันนี้ยังพูดเลยนะ จำนวนเนี่ยมีเอาไว้อยู่เนี่ยแต่เงี้ยยังไม่รู้เขียนยาวอ๋อดิลูเนี่ยดิลูเขียนยาวมาบอกว่าเพราะว่าเราไม่มาเอาไว้มาไม่ได้จำนวนเนี่ยที่จะบอกมีอยู่เยอะหรอวะโอ้ตัวเนี่ย
แต่น้ำมาตัวเองเขียนอ่ะไม่แน่อันก็อุ้มแม่มาเนี่ยไม่สวยเลยสัตว์ตีตัวเราปูเราเย็นนี่ตัวเลยเอพี่มาสรอกูเตี้ยวหลูอากูลุยอะไรบ่มาหูละกูไม่เว้ยเอาไปเอ้ยกูอันนี้ตัวเราเขียนสวยมั้ยยังเขียนกันเว้ยบางน้ำมาดีเขียนไม่เนี่ยจ้ะกูนี่จะเสียสินเลยเปียงละกูนี่จ้ะเอ้ยเล็บมันก็ตัวละเป็นมาเลยเก่งเก่งตากูพี่ตาอุ้มแม่มาเนี่ยตากู สักการณ์นี่เราเบียวเชนหรอเบียวกูไม่เห็นกิจสารไอ้กองกิจสารงานนี้ภาษาอ่ะกูยี่ตียาวนี่เนี่ยตัวนั่นวัยยุ่งนั่นพัฒน์หมดอ่ะกูยี่ตีท่าเต้นเนี่ยเชนหรอปะพี่ก็ไม่เอาไว้ไอ้กองนี่เนี่ยกองยี่ท่าเต้นนั่นมาตุยจ่าเลยเชนนี่เลยตัวอุ้มไม่มาเอต้ากูเอ็มว่ายาวลาบีไอ้ดิสเตปเนี่ยเบียวไม่สุดงาตีบีจ้าเบียวเนี่ยหรอเข้าไป กูไปยอมเบี้ยวแม่สุดเลยสักการ์ไอ้เธอมากูอยากทำยังอยู่ซะจี๋ตัวเวลาป่าวอะไรแต่แม่ยี่จี๋ไปหนอมาบ้านดิวยี่จี๋ไปซะบ้านกูไม่ไหวอ่ะไปยอมเช็คเงินตังค์นายนี่กูเบี้ยวเลยสักการ์งาเสี่ยวนซ่าเลยเสี่ยไม่ยอมดิวที่กองที่สักการ์เบี้ยวป้าสั่นเลยนี่มันก็จะเล่าชีลาไม่ยอมไปดูกูอ่ะกูยิ่งไม่รู้เนี่ยอาแม่กูเบี้ยวนี่ละที่มาไม่เอาไว้ เจ้าจ้างเลี้ยงเนี่ยไม่เคยเลี้ยงสักสัญญาไอ้ไม่เคยเลี้ยงก็เองดีๆก็พูดไปกับยาอีเชียบไปนี่เป็นการมีใจมาเปล่าไหมที่กองที่ป่วยกูเช็บตีจ้าตะกัวหรอกูไม่เว้ยเว้ยเชี่ยวเจ้าเว้ยเว้ยก็บ้านที่สวยมุ่งมาไม่เลิกเลยอะไรกูอยากยุ่งจะมาอยู่ไหมเว้ยเว้ยเราก็เลี้ยงกูยุ่งเนี่ยไม่เป็นไรยี่จีได้ไปซะละมาหอม ก็ไม่เว้นนะกิ๊กสาวก็ยังไปกับเธอพอตัวละไม่ตัวละวันนี้ว่าเชื่อใจมาละน่าเศร้ามาละอะกูยังรู้ว่าเธอติดฉันเอริกก็ไม่เชื่ออยู่แล้วไม่อยู่อย่างเอริกก็ไม่เชื่ออย่างไม่อยู่แล้วไม่อยู่อย่างตัว ตัวมันเชี่ยวมันอยู่ยาวมาเนี่ยวะยูอะไรเนี่ยกูยิ่งกูรักกิซ่าเนี่ยมาส่งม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 าเนี่
Thank you.
Aku di sekawan yang ah, mida suh siwi lu jual lu ya. Apa yang lu mau bawa? Lu jadi bahasa cinta le, bahasa jam, bahasa songja thare sura. Hari ya umi mau ni, senja. Siapa siwa esen ma? Kayak mana siwa ini cikang sih? Mau taruh demi lu, kurwa kembali di kudu jangan kita. Ini mau nama muka lu tay tau ma ya? ไอ้ผู้ด้วยเป็นเสียงอะไรเขาเรียกมังคุดด้วยไม้มังเมวีที่เกิดจากด้วยเขาเรียกมังจิโอเย่ผู้เย่ดวงยาด้วยหรือว่าที่เกิดจากด้วยชูจ้าคุยวิญญาณนิยมนั่งพิจารณ์เลี้ยบ้าไม่ลงงานโอ้เขาเรียกอดีตก็จะมังจิโอก็ผู้สองตัวไม่ตาดวงอะไรจะยังชิดหรือสามเวนนั่งเนี่ยมีอะไรจะดูพิจารณ์ที่กำมือมาตาเนี่ยมังเมวีอะ โอเคท่านนายจูโอเคท่านเล่าสิจ๊ะเนี่ยเอ็มดีรู้ว่าตัวมีมีอะไรอยู่มีท่าไม่รู้สิบุ๋ยโอเคแม่แม่ตัวมีรู้สิอะไรบ้างสตูสันแต่ฉันสตูสันทำไม่สู้เอ้ารู้ที่กำมือมาตัวมีอะไรสักชั่วโมงทำไม่ได้เข้าไปแล้วคอมมิวนิสต์ลงงานหน่วยกูมาปองดินจ้าเลยสาลุยา กรณียองเงาเนี่ยเส้นหน้าทับอยู่ล้อเสียอุ้ยสีมันขังไว้มุกออกมาสิแต่สีเมื่อสุราเลยสีก็เกิดสารละเป็นเจ้าเนี่ยโอชงมุกไปเนี่ยสีมันขังไว้มุกไปนี่รู้ตาเราจะมีรู้ว่าเป็นตาลุงสังเยาเลยแกบ้ามีเสียชีวิตโอ้ดีโอ้ดีย้อนไว้กี่สาเหตุตาเราเสียใจเนี่ยเราคนสีเลยสวยไหมไอ้กูยินดีมีเงินทารายพ่อเนี่ยนี่ไปเราคนสีเลยสวยตัวละเลยตาลุงที่เอาไปเนี่ยกรณีเวลี ลงงานเอาเงินร้อยเนาะค่อยๆคุ้นชีอ่ะบ่เอ๊ะมาเอาเงินดีกันเนาะปูด้วยท่าเลยเนี่ยเดี๋ยวเมียด้วยลูกอ่ะไม่สุราไม่รู้ชิมเอาท่าอะไรไม่ใช่บ่จู่ดูปูบังขันจ้ากันชีลูกปูบังสั่งจ้าไอ้ลุงเอเดียสิกุสิตันได้มาถ้าสูชีวันกาลอะไรมาหนูตัวบ่ดูเรื่องงานนี่เว้ยซาลูอ่ะไม่เนี่ยดูเลย ถ้าบอกถ้าบอกเขาเดี๋ยวเขาจะอันดูอะไรจะได้ไม่เสียท่าละแต่มีเมียวันยังว่าหรอแต่มีเรื่องกับมันเนี่ยมาบอกเนี่ยมันจะยังไงมาลงงานด้วยจงยาวอังเกจอยกับมันเนี่ยมาแต่มีเรื่องติดสัญญาไหมเนาะโอเคไม่มีโอเคจ้าสุดที่ก็อาลงกูได้ไหมติดกูได้ดอกเขา ดูเรื่องอะไรอยู่เนี่ยอ๋อแล้วกิจการกูไม่เห็นไอ้ฟงยองนี่หรอวะกูพงด้วยมั้งเซเว่นสตาร์กูมันอยู่เซียนตีงาเซ่ไปทาร์กิจการเขามีเซียนนี่ส่งขันอะไรบ้าง โอ้เด็กนี่ไอ้กรมเนี่ยยามาไม่กรมจะซีดีหรือช่วงไม่กรมเนี่ยจะเป็นว่าชีวามีชีวิตไหมกรมเนี่ยจะต้องจะต่อยไอ้รอดีติงอาเซอสองช่วงขันอะไรเช่นอาเซตัวทับปีเสียกรมจะซีบุตินี่ตัดตัดออกบ้าไม่พี่พี่เลยขมิ้นเดียวเดี๋ยวตัวเนี่ยสองพี่เราเก่งจนเราเนี่ยใจไม่เต้นพี่อะไรด่ะยามา แต่ขาดไอ้สองพี่แต่ไม่เจอมิชิวพี่เอาส่วนกูมาเท่าไหร่จันโอ้ขมิ้นพี่ทำมาไม่ดีไปชอบพี่หรออาณาจักรกูน่ะบ่พ่อพี่พี่เลยไอ้กูเจ้าเล่าเลยจ้ะเจ้าอุติยาวดีสีวายมั่งกรมนี้จะคู่ลงเนี่ยเจ้าสีวายจะเล่าจ้ะแต่พักก็มาหาไม่กรมนี้เปล่าจันโอ้ใส่ก็
ဒီနေ့ခေတ်အစည်းအဝေးလောကမှာအများအားမဟာမိတ်ဆိုတာလည်းမရှိဘူးအများအားရန်သူဆိုတာလည်းမရှိဘူးစီးပွားရေးလုပ်နေတာမျက်မှောက်ဖြစ်မယ်ကုန်မင်းဟာထဲ့တယ်ဗျရေရှည်ကျိုးစီးပွားအတွက်ပေါင်းလို့ကြတဲ့ကုမ္ပဏီတွေဆိုတော့ကျွန်တော်လည်းဘာပြောမှမသိပါဘူးဗျဘယ်ရောက်လို့ဘွားတော့ဝင်မသိတော့ကြိုးခက်ဖြစ်နေတယ်တစ်ဖက်ကုမ္ပဏီနဲ့ပေါင်းလို့ဖြေရှားခြင်းရော ညဝေရနေဘာမှနားမလဲပဲနဲ့ဝင်ဝင်မပြောနဲ့ဒီလူတယောက်နဲ့မိတ်ပြတ်မှာဆိုတာလေဒီလောက်ကိုဆက်လုပ်လိုက်ရင်ဆုံးရှုံးရမယ်ငွေပမာဏနဲ့တာမဟုတ်ဘူးဘာပဲဖြစ်ဖြစ်လေဒီကိစ္စကိုကိုကြီးအစည်းအဝေးခေါ်ပြီးတော့အစည်းအဝေးဆုံးဖြတ်ချက်အရာပဲလုပ်တဲ့နဲ့အခုလိုမျိုးကိုကြီးတဘောတစ်ခုတည်းနဲ့ကိုကြီးဆုံးဖြတ်လိုက်တာတော့ကိုကြီးမှားနေတယ်ဟာမှားလို့တော့မှားတယ်ဟဲ့လား
ก็ไม่มองตรงนี้เลยอะตะเกียบโชว์หน้าลีบ้านะ เจสุที่มาแล้วอันดี้เอ้ยต้องส่งอะไรเปล่าเนาะก็ไหวไม่มีไงก็ไหวแกซูจม้ากูไม่มองเปลือยเสียสิลูกฮะพามะบาดิมะเมียตุ้ยสึกอ่ะอั้นอยู่ดิโลกกูไม่มองแกชินเยจม้าเนี่ยกูมันจ่อเหตาก็มันนี่ทําไม่ไล่จ๋าเลยมะล่ะเอ้อปี้เกเรลาตาเซียนซ้องขันเลยนะตลอดยุบเป็ดดิบ้ามะไม่รู้ว่าเนี่ยติ้งเตียจ่อซ้องขันเลยอ่ะตวินไล่ติ้งสึกก็ไม่กล้ามองมะเมียตุ้ยเอ้ลุงเงยดิสู่ว่ามะดะจ๋า ลูกจีด้วยเหรอมาดัดดีดาเอ้ยกิสสะด้วยมะเมียตุ๊จนต้อมมันเสียไม่รู้อ่ะป่าวจม้าอ้านน่ะดาวะရှင်วอกุมันจ๋อวอทุทิเพียงရှင်วอบ่ရှင်หมูเตยมะเมียเว้ยพ้องตวยมาสร้างซ้าบ่สร้างซ้านี้ตายส่วนดีเสียอสุขขันไหลดามันเนี่ยเมียยาละชีด้วยงวยกุมคันน่ะดาซีไว้ตะมาเนี่ยเสิดดะเมียๆชุ่มแม่หาเนเน่ชุ่มแม่ตะโบบ่เหรอจม้าอะไรบ่ตวยมีกู ตาอย่างว่ากิสสะเลยผิดเลยเนาะอารมณ์ด้วยเส้นไม่กลางผิดอ่ะอ๋อมัมมี่อ่ะดูเยชิ้วเนี่ยเม็ดเลยสุดาก็ดาซีบัวยีล็อกอ่ะกုံเตยล็อกอ่ะดิแหละติงกีตาดิดาดิโหใส่แท้มามาท้าบาเนี่ยหลุงเงินดิลุลละๆซ้องผัดปาซิลุบปาซิตูรู้อีเชิ้นเนี่ยตูรู้บัวอ๋อซ้องผัดปี้มาปอมัมมี่อ่ะดูเยกูไม่มองเยရှင်ပြောได้สึกาจ้ามาเว้ยจม้าใส่แท้มาป่อตัวเราเลย
เนี่ยไปดูไม่เอาไปดูเลยว่าอะไรอย่าพูดมันชีโร่เลยไม่ใช่เอซีดองไม่ใช่เนี่ยเป็นไหมเฮ้ยงาดูแต่ดองน้ำมั้งไม่คุณงาดูไว้ไม่มาลาไทยมั้งทุ่มมาคือยุ่งไม่ใส่บุ๋ยสุดอะไรไม่เหมือนลาเชียนอ่ะเดี๋ยวข้าไม่รู้งาไม่ตีอยู่เราชิวๆเลยสกายเบลเซียมตัวๆดูโกลังกู ใช่ไหมกูไม่ดีใช่ไหมเจ้าประตูเนี่ยมาสกามันเปลี่ยวจริงเจ้าก็สีเปลี่ยนเดี๋ยวเราเลยไปหอบปลาเลยมาพุ่งด้วยมาใช่ไหมเมียเสียดากูเลยอังเกลตีเลยเมียเดรีเลตีเลยเมียไปเล่ามามาเอ็งเปลี่ยนมากว่าดีใช่ไหมเจ้าหน้าลามช้าเลยเจ้าหน้าอะไรไปไหนเนี่ยสุดเลยดูเร็วแล้วเจ้าไม่ชอบเจ้าโกดังอะไรประตูกูมันน้ำมันเลยไปไหนเนาะอู้ต้อมมาเลยกว่าไม่เอ็งเปลี่ยนมาไม่มีบาร์เลยยังเสียเสียนี่เลย ดีแล้วสุดเลยมันเลิกก้าวมาบุกว่าต่อไปยังไงดีใช่ไหมเจ้าหน้าลามช้าวันนี้เลยเจ้าเปลี่ยวอีอะไรเสียอีหลีจานี่ดีใช่ไหมกูน่าเจ้าต้องกันเลยยัดหน้าเรามาปูคาเลยก็พ้องได้ไหมเสียยังเจ้ามุดล้วงมาเสียยังใส่เดียวไปเสียจะอะไรไว้ไม่ใส่บุญเลยจ้าเลยอะไรเลยเสียอุปการบูชาเลยคุณเลยรู้จิตยาวสิเราเสียสองอาเรามีมารู้สิเอ็มยังไงดีแล้วก็ยังกุยก้าวมุสุราเลยไม่พามามาตีไปเนี่ยคนมันเปลี่ยนอะไรตีอย่างนี้จูซาเลย Amano di kisah umi yang sangat biasa umu pa. Ajaran utara nampu terasa lono ajaru, mami ada ulah biasa. Kisah ro, ajaran utara mau menguin eh, mami ada ulah demi miao yang kita sepihin lu. Ada amik pide lu, yang zong tiang ajaran biasa lah biasa. Hebat, bi ke kopi leh tawa. Sekarang biasa ko, kali ni siapa ko, panel eh, yang misi bila, kita asin ni bi lu biasa. ตาเบี้ยวบ้างอ่ะเราตอนนี้ยินนี่ชินีพิสูจน์ไปเช่นนี้จะมาเนี่ยที่เราเบี้ยวเสียมันรู้ว่าเขาโกงไม่มาเนี่ยแต่ไม่ได้กี่สาวจะมาตัวเนี่ยมันส่งพิจารณ์คลีนี่ตัวตัวเนี่ยตัวส่งพิจารณ์ได้ไปจะมาใช่ไหมเข้าไปเช่นว่าเราไอ้ตัวเบี้ยวอยู่บ้างมามีอะไรอ่ะมีสุดเช่นว่าลาบีอดีตปีแล้วอาลงอ่ะตัวบอดูเลยสุมาเช่นว่าเราซีซีมาท่านเนี่ยคงด้วยมั้งตาสูเลยโกงไม่มาเนี่ย ทำไมเป็นลูกพี่อะไรนะมันตีเราถ้ามีเจมี่เนี่ยเชื่อมาสั่งพี่ดากูจ้าล้านเลยตู้มาพับพี่ตั้งนานไม่ใช่เลยมันตีแต่ก็รู้ไอ้พี่ตั้งนานใช่เลยส่วนน้องจันนรู้ไว้ว่ามีรถพี่เชื่อมไปอะไรปะแกมันอะไรพี่อะไรบอกมาโอเคกลับมาดูโอเคโอเคอุ้งยังมาก็มีกิจสาระแล้วมั้ยช่วยมาเราด้วยน่าจะคุยกับตั้มยูมาไม่เว้นเนี่ย เลสเซอร์บิสเนอร์เช่ตั้มยูมาไม่เว้ยลูกพี่สกับยายกูเลยสู้ตั้มยูไม่เข้าบ้านเลยตั้มยูอาพี่ไม่ไปเดี๋ยวสุรามันไม่อยากตีบ้านเลยตั้มยูส่งพี่ไปไปสู้ยูน้องไม่อยากกอดดูเลยเนาะ
ดาบิเม้แลมิมิเสจามิมิสกาจองตะมิซ้องผัดดามิรอแลมะผิดเสจังโอเคบ่มิมิ ยาวยงยีง่ายหันเศร้าอโมวิยงเซิงชุบิยูตาเอชิชิเมตตาวิยงจูเนมิสิมาลาบีง่ายอโมเนลงในอกกะชิตตะเตมานะลงนาปะมิสิมาลา